운동화 니트 망가짐 줄이는 세탁망 꿀템 4가지. 첫 번째, 이포켓 가방형 세탁망. 속옷이랑 티셔츠처럼 같이 빨면 옮기기 쉬운 옷을 나눠 넣기 좋습니다. 세탁 후 꺼낼 때도 훨씬 편해요. 두 번째, 원통형 운동화 세탁망. 운동화는 세탁기 안에서 계속 부딪히기 때문에 전용망에 넣어야 충격을 줄일 수 있습니다. 특히 탈수할 때 차이가 큽니다. 세 번째, 원형 운동화 세탁망. 운동화 모양을 잡아주면서 세탁할 수 있어서 세탁 후 찌그러짐을 줄이는 데 좋습니다. 흰 운동화 빨 때 특히 이용합니다. 네 번째, 에바 변형 방지 세탁망. 니트나 기능성 의류처럼 늘어나기 쉬운 옷은 보호력이 있는 망을 쓰는 게 좋습니다. 옷감 마찰을 줄이는 게 핵심이에요. 정리하면 운동화는 전용망, 니트는 보호망, 작은 옷은 포켓망. 세탁망만 바꿔도 옷 수명이 달라집니다. 저장해두고 다음 세탁할 때 확인하세요. 구독 누르시면 삶의 질 올려주는 꿀템 계속 배달해드립니다.